ซี่ รุ่นขายมูลขายมัง รุ่นขายที่ขายทาง รุ่นขายวัวทั้งคอก ขายวัวทั้งคอก ขายมูลขายมังพ่อ ขายมูลมัง ขายมูลขายมังแม่ มาดาวน์รถรุ่นนี้ครับ ว่ามันมีอยู่บ่ไอ้รุ่นนี้ รุ่นขายมูลขายมังมันมีอยู่บ่ เจ้าก็เว้าไปอีก มีนะ ตอนเปิดตัวออกมาใหม่ๆ เนาะ ครับ โอ้โห วัยรุ่นหนุ่มสาวนะ วัยรุ่นหนุ่มสาว ไฮซุงไฮโซนะ ไฮโซกินปลาแดกอยู่บ้านนี่แหละนะ ไปอยู่กรุงเทพฯ กรุงไทยก็เป็นไฮโซนะ จบเรียนมาใหม่ๆ อีแม่นะ ขายไฮ่เลยเด้อ ขายนาเลยเด้อ ขายสวนบักม่วงเลยเด้อ ขายไฮ่มันเลยเด้อ ขายไฮ่อ้อยเด้อ เป็นหยังค่อยขายล่ะ ขายคุงขายเขา เฮ็ดจั่งใดก็ขาดทุน เป็นหยังก็ขายละ เอาไว้ให้มาอยู่ตอนเฒ่าแก่ เพราะสิเอารถ คันบ่ขายมาดาวน์รถนะ สิเอาผัวเด้ สิบ่เฮ็ดงานเด้ สิเอาหลานไปให้เลี้ยงเด้ เว้ากันซะกับพ่อแม่ สุดท้ายพ่อแม่ก็ต้องขายไฮ่ขายนามาดาวน์รถให้ครับ เป็น Honda Civic FC ครับ นะ เพราะว่าอิหยังครับ เป็นยังไง เราสิบ่ได้เข้าสังคมคือหมู่อื่น แม่น สิบ่ได้เข้าสังสรรค์สังคม สังคมผู้ดีคือเขา ก็ต้องขายมูลขายมัง ย้านลูกอยากอาย ย้านลูกอยากอาย บัดสุดท้ายเป็นไง เป็นยังไงอ้าย รถก็ถืกยึด อ้าว ทำไม มูลมังพ่อ มูลมังแม่ถืกขายไปแล้ว บ่เหลือหยังเลย บ่เหลือหยังเลย อันนี้ไอ้เสียงบ่ได้ดูถูกว่าบูลลี่คนที่ขับรุ่นนี้นะครับ อันนี้ขออนุญาตยกตัวอย่างหนึ่งเคสที่ลูกค้าโทรมาปรึกษาไอ้เสม ไอ้เสม ข้อยคิดผิดพลาดหลาย ตอนอายุ 21 22 เนาะ ก็ห้าวนำหมู่ เข้าสังคม เข้าแสงสี อยากจะเป็นคน อยากจะเป็นเสี่ย อยากจะเป็นเจ้ ก็ออกนั่นออกนี่ ให้แม่ไปกู้นั่นกู้นี่ บัดสุดท้ายนะ ฮู้แล้วว่านรกมีจริงครับ เพราะอายุประมาณ 30 กว่าๆ มีลูก มีเต้า ผ่านความลำบากมานะ ก็จะฮู้ถึงว่าพ่อแม่ลำบากขนาดไหนนะ ก็เจ้าของก็ย้อนกลับไปแก้ไขบ่ได้ สุดท้ายก็ติดเครดิตแบล็คลิสต์ครับ นี่คือเป็นอุทาหรณ์หรือคติสอนใจให้พี่น้องนะ อย่าให้พ่อให้แม่ อย่าไปลำบากพ่อแม่นะ บ่แม่นว่าพ่อนะ อยากได้ก็หาเงินเก็บเองซื้อเอง บ่ได้บังคับให้พ่อให้แม่ไปขายมูลขายมังเด้อพี่น้องเด้อ นะ มันสิลำบากเจ้าของ มันสิเฮ็ดให้พ่อแม่เสียใจพร้อม หาเบิ่งรถได้หรือยัง เบิ่งจักหน่อยเนี่ย ข้อยสิไห้ตามหน่อย สิไห้แล้วบ่ อันนี้บอกไว้พี่น้องเอ้ยนะ ซื้อเมื่อเราพร้อม ซื้อเมื่อเราไม่ต้องไปเป็นภาระของคนอื่น ครับ นะ ซื้อเมื่อเราซื้อสบายใจ ซื้อมาเพื่อเราเอาไปทำงาน ซื้อมาตอนที่แบบเราไม่ต้องไปขอเงินใครดาวน์ ไม่ต้องไปขอเงินใครผ่อน เราทำมาหากิน ทุกอย่างที่มันได้มาด้วยน้ำพักน้ำแรงเรา เชื่อว่ามันจะภูมิใจ แม่นครับ นะ แต่ถ้ามันได้ด้วยให้พ่อแม่กู้นั่นกู้นี่ เจ้าเป็นบาปพร้อมได้ ตกนรกพร้อมได้ เดี๋ยวมื้อหลังไอ้เสมจะพาไปทัวร์นรกต่ออีกว่ามันเป็นจั่งใด มื้อนี้เอาแค่นี้พอ โอเคบ่ โอเคครับ อย่าให้เว้าถึงเรื่องนรกนรกนะ มันสิไกล มันสิไกล เดี๋ยวจะเป็นอาจารย์ระลึกชาติอะไรอีก อาจารย์อะไรนะที่รักษาเมฆวินัยไกรบุตร ชื่ออาจารย์ ลืมชื่อแล้วแหละ นึกพ้ออยู่ อ้ายครับ บ่ได้เรื่องรถ บ่ได้อีกแล้วอ้าย คลิปใดคลิปนั้น Civic FC 1.8 ปี 18 เกียร์ออโต้นะ รถบ้านเดิมๆ ครับพี่น้องเอ้ยนะ เกียร์ออโต้ สวยๆ งามๆ แอร์เย็นๆ นะ ฟรีดาวน์ครับนะ ออกรถ 0 บาท และที่สำคัญ 6 เดือนแรกผ่อนเริ่มต้น 7,800 หลังจากนั้นไปผ่อนราคา 10,000 นะครับ มาเบิ่งของเครื่อง โอ้ย สวยงาม เครื่อง 1,800 ออกรถ 0 บาท บัตรประชาชนใบเดียว ฟรีดาวน์ ฟรีจอง ฟรีจัด ฟรีโอน ไมล์เท่าไหร่ 30,000 โล ครับผม นะ พิมพ์คำว่าสุด สุด สุดอีกแล้วครับไอ้เสม รถซิ่ง แชร์ไป คุณได้สิทธิ์นั้นเดี๋ยวนี้ ว่าไง วัยรุ่นจ๋า